พวกอันสิบวชกะเตรียมโกนหัว ฉันข้าวแล้วก็โกนหัวให้กัน โกนหัวให้แล้วก็เตรียมอัฐบริขารแปด ไว้สำหรับเป็นเข้าบวช อุปกรณ์เครื่องบวช ตลอดทั้งผ้าบริวารต่างๆ ของใช้ที่เป็นของบริวารต่างๆ นะ พวกผ้าปูนั่ง ผ้าปิดบาตรหมู่นี่แหละ ส่วนผ้าสำรองก็เป็นพวกเอาของเก่าก็ได้ดอกนะ พวกสบงจีวรอิหยังก็แล้วแต่เป็นของเก่า เมื่อเข้าบวชผ้าอันนั้นสิเป็นผ้าจริง ผ้าจริง บวชแล้วก็บอกข้อวัตรปฏิบัติกันนั่นแหละ บอกพระวินัยซึ่งกันและกันนั่นแหละ ว่าอันนี้ใน 5 พรรษานี่ ผ้าสามผืนนี่อย่าขาด มีสบง มีจีวร มีสังฆา จั่งซี้ ก็บอกกัน แจ้งเห็นลายมือจั่งปะออกได้ ถ้าในระหว่างกลางคืนเลย แจ้งเห็นลายมือจั่งห่างได้ พวกหมู่นี่แหละ พวกบาตร พวกผ้าจีวร พวกเนี่ย จั่งบอกกัน เตรียมผ้าบริวาร เตรียมบริขารต่างๆ ไว้ให้กัน บ่รู้ เฮาก็ต้องบอกข้อวัตรปฏิบัติก่อน บอกพระวินัยก็ว่า บอกข้อวัตรปฏิบัติก็บอก นั่นแหละ แล้วก็ ณ สถานที่ของเฮาเองนี่ บ่ได้เกี่ยวกับชื่อเสียง บ่สนใจชื่อเสียง บ่สนใจยศถาบรรดาศักดิ์ งานนิมนต์หมู่นี้ก็บ่รับนะ บ่ได้ให้ถือเงิน บ่ให้ใช้เงิน แต่ของใช้ทุกอย่างเฮาก็มีอยู่แล้ว บ่ว่าสบู่ ยาสีฟัน เครื่องต่างๆ ของอยู่ของกิน บ่ให้รับเงิน บ่ให้เก็บเงิน เอากรรมฐานอย่างเดียว นั่นแหละจั่งว่าผู้ใดมีความคิดว่ามาบวชสิหาเงินน่ะ อย่ามาหม่องนี้นะ อย่ามาหม่องนี้ ไปหม่องอื่น จั่งว่าเฮาเอากรรมฐานอย่างเดียว ปุสสปาลสุตตัง พุทธเจ้าสั่งพระกัสสปะ พระมหากัสสปะเถระผู้ใหญ่เอาไว้นะ รากเหง้าของพุทธศาสนาคือพระกรรมฐาน บุคคลผู้มีความเพียรอยู่ในฐานที่ตั้งแห่งจิต คือกายเวทนาจิตธรรม เรียกว่าสติปัฏฐานสี่เท่านี้ มรรคผลนิพพานก็อยู่นำบุคคลผู้เป็นเช่นนี้ บุคคลผู้กระทำเช่นนี้ บุคคลผู้อยู่ไม่หนีห่างออกจากกายนะ ลมหายใจ หรือกายในกายอันนั้น เวทนา หมายถึงอยู่ในความรู้สึกตัวทั่วพร้อม โดยต่อหน้าและปัจจุบัน และเวทนาในเวทนาวางจิตเป็นกลาง เป็นอุเบกขาได้ จิต คือความคิดปรุงแต่งทั้งหลายต่างๆ ดึงเข้ามาแล้ว ให้มันเป็นจิตในจิต มันมีความตั้งมั่นอยู่ในฐาน เรียกว่าจิตในจิต สติกำกับจิต ธรรม สิ่งทั้งหลายทั้งปวง โดยภายนอกก็เกิดขึ้นเป็นธรรมดา แตกดับเป็นธรรมดา บ่มีอีหยังจีรังยั่งยืนจักอย่าง อนาคตคือตายเสมอกัน ธรรมในธรรมคือเห็นความยึดมั่นถือมั่นในตนเอง ละ รู้ เห็น หรือทำความเข้าใจ ปล่อยมัน นั่นแหละ ธรรมในธรรม เฮาอยู่ในแค่หลักสติปัฏฐานสี่ ตราบใดที่เฮาบ่หนีห่างออกจากกาย ความคิดบ่หนีห่างจากกาย ความคิดและความรู้สึกบ่หนีออกจากกาย ตราบนั้นมรรคผลนิพพานก็อยู่กับบุคคลผู้นั้น มรรคเป็นต้น ผลเป็นปลาย ที่จริงมรรคกับต้น มรรคกับผลอยู่นำกัน นั่นแหละ จั่งว่าเน้นย้ำทุกคนทรงฌานเจริญฌาน ให้ทุกคนผู้ใดตั้งจิตมั่นคงได้ เป็นสมาธิได้ เป็นเอกัคคตาจิต เอกัคคตารมณ์อันเป็นอุเบกขา ผู้นั้นก็สงัดแล้วจากกาม สงัดแล้วจากกองกิเลส สงัดแล้วจากกรรม กรรมคือจิตเจตนาในการกระทำ คิดพุ้นคิดพี้ ก็เกิดอารมณ์ความรู้สึกเป็นภพเป็นภูมิเป็นชาติเป็นหยังขึ้นมา จั่งว่าเอาอยู่แค่นี้ ในกายเวทนาจิต จิตเวทนากาย รวมกันเป็นหนึ่ง เป็นแค่รู้สึกตัวทั่วพร้อม จิตที่เป็นหนึ่ง เป็นผู้สงัดแล้วจากอุปกิเลสทั้งหลาย มันอุบัติขึ้นมาบ่ได้ ความอยากได้อยากดีอยากมีเป็น อยากได้บุคคล อยากได้สัตว์ อยากได้สิ่งของ อยากได้นั่นอยากได้นี่ เอิ้นว่าอุปกิเลส เป็นผู้สงัดจากอุปกิเลส แค่ทรงฌานเจริญฌาน เพียงแค่เบื้องต้นและพื้นฐานนั่นแหละ เฮ็ดไปเรื่อย แล้วเฮาสิเข้าถึงของเฮาเอง โดยตัวเฮาเอง เฮาสิรู้โดยตัวเฮาเองดอก เพิ่นก็ได้แต่แนะนะ จั่งว่าให้ทุกคน เฮาบ่อิหยังมาก ส่วนข้อวัตรปฏิบัติอื่นๆ อันใดบ่เข้าใจ ก็ถ้าอยากได้ความละเอียดก็คือให้ศึกษาในอริยวินัย หนังสือที่เฮามอบให้หลังจากบวชออกมาแล้วก็คืออริยวินัย นั่นแหละเป็นเครื่องอยู่อันหนึ่ง เป็นเครื่องศึกษาเจ้าของเองนั่นแหละ อริยวินัยกับวิสุทธิมรรค ส่วนข้อวัตรปฏิบัติ ถ้าสงสัยในข้อวัตรปฏิบัติ โดยหลักการ โดยพยาน ในหลักฐานต่างๆ ก็อยู่ในวิสุทธิมรรค จั่งว่านั่น ศีล สมาธิ และปัญญา ถ้าอยากได้แบบระเบียบรูปแบบ แต่ผู้ฝึกหัดปฏิบัติจริงๆ แล้วนะ การปล่อยวางบ่ปล่อยวาง บ่มีรูปแบบ บ่มีระเบียบ ปัญญาอันนี้ อันใดมันปล่อยได้ปล่อยเลย มันจะเป็นของมันเองดอก เรียกว่าในขั้นตะลุมบอนหรือชุลมุนก็ว่าไป ในความรู้ ในความเห็น ในความปล่อย ในความวาง ลักษณะนั้นแหละ จั่งว่า หนังสือที่มอบให้ ไว้แต่ศึกษาตัวเอง เฮาศึกษา เฮาเข้าใจข้อวัตรปฏิบัติ เฮารู้จักคำว่าศีล เฮารู้จักคำว่าวินัย เฮารู้จักอิหยังเนี่ย ก็เฮาเอาไว้แต่ละเจ้าของเด้ เอาไว้แต่คุมตัวเอง บ่ได้เอาไว้แต่คุมผู้อื่นเด้ บ่ได้เอาไปบอกไปสอนผู้อื่นดอก สอนเจ้าของนั่นแหละ อันนี้ควร อันนี้บ่ควร อันนี้ผิด อันนี้ถูก อันนี้แก้ จั่งใด เอาไว้วัดตัวเองเด้ บ่แม่นเอาไปวัดผู้อื่น นั่นแหละ ให้อ่านทำความศึกษามันเข้าใจนะ แล้วก็ท่องคำต่างๆ แสดงอาบัติ แสดงความจริงใจในความที่เฮาเผลอหรือพลาดพลั้ง ทั้งที่ตั้งใจ บางครั้งก็มันก็ตั้งใจ ตั้งใจโดยบ่รู้ก็มีอยู่ นั่นแหละ เฮาจึงรู้จักวิธีแก้ตัวเองนะ เพื่อความบ่ผิดพลาด ผิดพลาดบางอย่างมันก็แก้ได้ทั้งนั้นแหละ อันใดก็ช่างเถอะนะ ห้ามมรรคผลนิพพานเนี่ย ห้ามนิพพานเนี่ย อนันตริยกรรมอย่างเดียว นอกนั้นก็ศึกษาเอาในหั่น ศีลนิเทศ ในวิสุทธิมรรคเพิ่นก็มีบอกอยู่ สมาธินิเทศ นิเทศ บอกนัยยะ บอกแนวทางต่างๆ เรียกว่านิเทศ บอกทาง ปัญญานิเทศ ศีลนิเทศ สมาธินิเทศ ปัญญานิเทศ อยู่ในหั่น ในวิสุทธิมรรค ส่วนอริยวินัยเป็นความละเอียดของอันนี้ควร นี่บ่ควร องค์ประกอบแห่งความผิด อริยวินัย ฉะนั้นก็เลยว่า เฮาบ่ต้องกังวลอิหยังดอก ถ้ามัน โอ้ มันหลายแท้ เป็นเฮ็ดบ่ได้แท้ รักษาความคิดตัวเดียว อย่าให้หนีออกจากกาย เอิ้นว่ารักษาใจตัวเดียว ถ้ารักษาใจ รักษาความคิดของเจ้าของเอง มันอยู่ในลมหายใจมั่ง อยู่ในความรู้สึกในกาย นิ่มนวลมั่ง ให้มันอยู่ในปีติแห่งตนมั่ง สติกำกับจิต คอยระวังความคิดตัวเองมั่ง มันสิไปอยากคุยกับไผเดี๋ยวนี้ มันสิไปอยากไปตำหนิไผ มันอยากไปอยากปล้น อยากจี้ อยากตี อยากฆ่า อยากไปลักของไผเดี๋ยวนี้ มันก็บ่มีแนวผิดจักอย่างหั่นตั๊ว นั่นแหละ จั่งว่าบอกวิธีที่ง่ายกะ เวลาใดขณะใดครู่ใดนี่ ที่เฮามีสติระลึกรู้อยู่ในความรู้สึกแห่งลมหายใจเข้า เย็นอยู่ในโพรงจมูกนี่ เย็นเอาเฉพาะในโพรงจมูก อยู่แค่นี้ เย็นทั้งเข้า เย็นทั้งออก อยู่แค่นี้ เวลานั้นศีลสมาธิเยือกเกิดแล้ว ตั้งมั่นแล้ว อุปกิเลสเกิดบ่ได้แล้ว เป็นผู้ไม่มีกิเลสเพียงดังเนิน บ่มีจักหน่อย คำว่าเพียงดังเนิน เรียบเสมอกัน พุ่งบ่ได้ นั่นแหละ เฮ็ดอยู่แค่นี้แหละ เฮ็ดอยู่จนตายพุ้น เฮ็ดอยู่ในลมนี่ เฮ็ดอยู่ในความรู้สึกกายนี่ เฮ็ดอยู่แค่นี้ มันบ่ไปคิดปล้นจี้ด่าตีผู้ใดดอกนา ครับ เป็นตายากแค่รักษาความคิดตัวเดียว บ่ให้มันออกจากกาย บ่ให้มันออกจากลมหายใจ บ่ออกจากความรู้สึกในกาย แน่ มีแค่นี้ ย่างไปย่างมา เฮ็ดนั่นเฮ็ดนี่ ปัดกวาดหยังก็แล้วแต่ บางทีย่างไปพลั้งเผลอไปเหยียบมดเหยียบแมงจั่งซี้ ก็เหลียวเห็นว่าเหยียบมันตายแล้วก็แล้วไป บ่ต้องคิด เนี่ย นั่นแหละ อันใดที่บ่เป็นเจตนา อันใดบ่มีเจตนา มันมีแนวผิดดอก จั่งว่าเฮาเท่าใดฮะ รวมแล้ว สามองค์บ่ สามบ่ สามเนาะ เพิ่นมาเพิ่มอีก พวกนี้บ่มีเงินค่ารถมาแต่ก่อน เลยถ้าเอาเงินเลือกตั้งซะก่อนจั่งมา แม่นอีหลีเด้เนาะ นั่น แม่นอีหลีเด้ โอ้ย ค่ารถส่ำนี้ก็บ่มี ถ้าเอาเงินผู้แทนซะก่อน จั่งซี้ก็มี เว้าเล่นล่ะ แต่ว่ามันนั่งจริง เพราะว่ามันบ่มีหยังจริงจักอย่างเลยว่าเว้าเล่น บ่ให้ถือเอา บ่ให้ถือเอา แค่นั้นแหละ อิหยังก็ดี ที่ปฏิบัติเฮาก็บ่ได้ยากดอกนะ ตื่นตี 3 ลุกทำความเพียรเจ้าของเอง สินั่งสมาธิก็ได้ อ่านหนังสือก็ได้ สิท่องบทสวดมนต์ต่างๆ ก็ท่องก็ได้ เดินจงกรมก็ดี เดินจงกรมก็ดี ตี 5 ลงมาปูผ้าตั้งบาตรตัวเอง ทำความสะอาด แล้วก็ไปบิณฑบาต บิณฑบาตกลับมาแล้วก็ทำข้อวัตรของตัวเอง นี่แหละ แล้วก็มารอจั่งซี้ล่ะ รอฉัน ฉันแล้วกินแล้ว ล้างบาตรล้างเจ้าของแล้ว ก็เก็บของเสร็จสรรพเรียบร้อยแล้ว เข้าทางจงกรมก่อน อย่าไปนั่ง อย่าไปนอน ตัวนี้ มันง่วง อิ่มแล้วมันง่วง นั่นแหละ เพิ่นให้เดินจงกรมก่อน ให้อาหารมันย่อย พุ้นละ จนว่าเที่ยง เที่ยงแล้วก็ขึ้นนอนก็ได้ บาดนี้ให้นอน 3 ชั่วโมง เที่ยง บ่ายโมง บ่าย 2 บ่าย 3 ลุก ลุกมาหากวาดตาด กวาดตาดก็กวาดในข้างบริเวณเจ้าของอยู่นั่นแหละ แล้วก็มาส่วนรวมกับทั้งพี่แหน่ มันบ่ได้หลายดอก พระหลายกว่าใบไม้หรอก บ่ได้มีอิหยังหนักดอก มันบ่ทันมาเบิดซื่อๆ เด้ ถ้ามาเบิดนี่มันสิได้ต่ออีกชั้นสองพุ้น นั่นแหละ เฮ็ดไปบ่ได้ยากหรอก ขอให้รักษาความคิดเจ้าของให้อยู่ในกาย คือลมหายใจ คิดถึงลม รู้สึกอยู่กับลมมั่ง ความรู้สึกในกายนิ่มๆ นวลกลางคิ้วกลางหน้าผากมั่ง บางครั้งก็มีอาการขนลุกขนพองมั่ง บางครั้งก็โยกสันทรายมั่ง ตุกๆ ตักๆ มั่ง แล้วแต่ ขออย่าให้หนีออกจากความรู้สึกในกาย แค่นั้นแหละ บ่ได้มีอิหยังมากเด้ งานกิจนิมนต์ต่างๆ เฮาก็บ่รับอยู่แล้วนะ เน้นเอาโลด นี่ เฮาทำเฉพาะว่าอันนี้ เอา พอผู้ใดมักฝึกหัดปฏิบัติเต็มที่นั่น เอาเต็มที่เลย การงานก็บ่ต้องไปเอิ้นกัน การงานอันนั้นนี่ มันบ่ค่อยมีดอก งานอยู่นี่ บ่ค่อยมี แต่จะเฮ็ดก็ไปเฮ็ดก็ได้คือกัน ของอันหมู่พ่อใหญ่นายฆราวาสญาติโยมเขาเจ้าก็เฮ็ดของเขาเจ้าอยู่ งานของเฮาคันธาธุระ ศึกษาคำสอนพระพุทธเจ้า ศึกษาพระวินัย วิปัสสนาธุระ ทำให้แจ้งตามความเป็นจริงในโลกอันนี้ ให้เห็นโลกนี้เป็นอนิจจังอนัตตา ให้เห็นเจ้าของเป็นอนิจจังอนัตตานั่นแหละ ให้เห็นกายเป็นอนิจจังเป็นอนัตตา ให้เห็นเวทนา ให้เห็นสัญญา ให้เห็นสังขาร ให้เห็นวิญญาณ ความรู้สึกรับรู้ต่างๆ เป็นอนิจจังเป็นอนัตตา เรียกว่ารู้แจ้งตามความเป็นจริง เอิ้นวิปัสสนา มีธุระอยู่สองอย่างของเฮา ศึกษาไว้ดีแล้ว ไว้สอนตัวเอง ไว้บอกตัวเอง ไว้คุมตัวเอง บ่ได้บอกผู้อื่นดอก นั่นแหละ วิปัสสนาคือทำความจริงให้มันแตกฉานออกมาเลย คนเกิดตาย สัตว์เกิดตาย ทุกสิ่งทุกอย่างเกิดตาย โลกเกิดตาย อากาศเดี๋ยวร้อนเดี๋ยวหนาว ร้อนเกิดร้อนตาย หนาวเกิดหนาวตาย ฝนเกิดฝนตาย เรียกว่าอนิจจังอนัตตา บ่มีอิหยังสิควรเข้าไปยึดเอาถือเอา จักอันจักอย่าง มันเป็นทุกข์ดอก บ่ต้องไปสะออนดอก ชื่อเสียงไผก็ดี บ่ต้องไปสะออนดอก ความร่ำรวย รวยมันก็รวยไปตายนั่นแหละ รวยเฮาบ่เงิด รวยเฮาก็บ่เป็นที่ เป็นตาอิ่มเอิบใจนำไปดอก รวยแล้วบ่อาจสามารถที่เอาสมบัติที่ตัวเองมีอยู่ไปช่วยบุคคลให้ผู้อื่นนั่นได้ นั่นแหละ ถามเจ้าของเอง ถามเจ้าของเอง พอหรือยัง สิ่งที่หามา ได้หรือยัง สิ่งที่หามา นี่แหละ พอหรือยัง ได้หรือยัง แล้วเมื่อไหร่จะพอนี่ นั่นแหละ ว่าหาไปไส หาไปตาย จะบอกว่านะ คนเฮานะ เกิดมาเพียงแค่หากินส่ำตายเท่านั้นแหละ บ่มีอิหยัง แต่ว่าก่อนสิตายนะ เจ้าได้คลาย เจ้าได้ทิ้ง เจ้าได้ฝาก หรือเจ้าได้ตัดทรัพย์สมบัติทั้งหลายให้แก่โลกหรือยัง หรือเจ้าสิเอาไปเกิดใหม่ นั่นแหล้ว คนที่น่าอัศจรรย์ที่สุดคือคนที่ปล่อยวางความยึดมั่นถือมั่นได้ในสิ่งทั้งหลายทั้งปวง ปล่อยวางความผูกพันจากญาติสนิทมิตรสหาย ผัวเมีย ปล่อยวางความยึดมั่นถือมั่นในทรัพย์สมบัติทั้งหลาย เงินทอง ปล่อยวางจากโลกนี้ได้ นี่คือสิ่งที่น่าอัศจรรย์ ส่วนผู้ที่รวยก็รวยไปเถอะ รวยแต่ว่าบ่ช่วยใครได้ แต่สุดท้ายก็รวยไปตายนั่นแหละ อย่าลืมว่าเฮาอาจจะเป็นคนรวยๆ นั่นที่ไม่ช่วยใครเลยนั่นนะ ไม่ช่วยใครเลย อาจจะเป็นเศรษฐีในเมืองคน แต่ไปยากจนทุกข์ทนในเมืองผีนะ หนีบ่พ้นสิ่งตัวเองเฮ็ดไว้ดอก พวกเฮาเกิดมาด้วยกรรม ถ้าเฮาละกรรมตัวเดียวคือจิตเจตนาแหละเป็นตัวกรรม จักบ่ล่ะ หยุดคิด กรรมทั้งหลายที่พวกเฮาเฮ็ดมานั่นน่ะ มันบ่ลืมดอก ตาไปกระทบสัมผัสสิ่งใดสิ่ง มันสะเทือนเข้าไปในอดีตที่ตัวเองเฮ็ดเด้ หูได้ยินเรื่องนั้น มันสะเทือนเข้าไปหาอดีตเด้ นั่นแหละกรรม แต่ว่ามันเฮ็ดจั่งใด เห็นแล้วสิบ่คิด ได้ยินแล้วสิบ่คิด วิธีหยุดกรรม ลมหายใจเฮาเอง ขึ้นอยู่กับตัวเฮาเองทั้งเบิดเด้อ บ่มีผู้ใดละให้ไผได้ ตัวเฮาเองต้องทำเอง เพิ่นได้แต่เป็นผู้บอกทางเด้ มีแต่อักขาตาโร ตถาคโต แม้เราตถาคตก็เป็นแต่เพียงผู้บอกทางเท่านั้นเด้ เอาล่ะ พอ ปัจจัยซองวันพระวันนี้ 1,347 บาทครับ